ফেকটার ভিতরে হামাই যায় গিয়া, ওই দেখিলউক্কা, ওই দেখউক্কা, মুখর ভিতরে হামাইছি। বা অরিজিনালি কিন্তু পারা সম্ভব নায়, কিন্তু আজকে সম্ভব বিকজ ওই দেখরানি, আল্লাহু আকবার, মাশাআল্লাহ, দেখরানি, মুখর ভিতরে হামাইছি রে ভাই, কিচ্ছু করতে পারতে না এখন, দেখছইন, বিকজ এগুলো কিচ্ছু লাইভ নাই। আল্লাহু আকবার, মাশাআল্লাহ, কিলাখান লাগের আপনারা কইবা, যারা আমারে চিনইন, একটা সেলফি, কিতা স্ক্রিনশট তুললে আমারে দিবা ইনশাআল্লাহ পার্সোনাল ভাবে। তো দেখতাম পারমু কিলাখান লাগছে আমারে, এই ডাইনোসরর মুখর ভিতরে আমি হামাইছি যেন এখনকু। এই আসলে সুবহানাল্লাহ, দেখউক্কা একটা জিনিস, এটা কিন্তু আল্লাহর সৃষ্টি, আল্লাহর নিয়ামত। আউক্কা আমরা সব একবার কই আলহামদুলিল্লাহ, আল্লাহু আকবার। এই আল্লাহর সৃষ্টি একটা মুখর ভিতরে, একটা প্রাণীর মুখর ভিতরে দেখউক্কা আমার আস্তা বডি গিয়া হামাই গেছে। সুবহানাল্লাহ। এটা তো আরো অনেক বড় বড় সৃষ্টি আছে। কিয়ামতর সময় আমরা জান্নাতো যাইমু, আলহামদুলিল্লাহ। আর আমরা যে সময় জান্নাতো যাওয়ার বাদে আমরারে যে সময় আল্লায় খাওয়াইবা, মাছর কইলজা দিয়া খাওয়াইবা ইনশাআল্লাহ, মাছর কইলজা দিয়া খাওয়াইবা। এখন চিন্তা করউক্কা, এই মাছটা কত বড় আর এই মাছর কইলজাটা কত বড়। আল্লাহু আকবার। আল্লাহ, this is আল্লাহর সৃষ্টি, আলহামদুলিল্লাহ। ও যেন আশরাফুল মখলুকাত আমরা যেন আল্লায় বানাইছইন, আলহামদুলিল্লাহ। 18,000, মানে আরো বেশি, আসলে এটা কাউন্ট করছইন, আলহামদুলিল্লাহ। আমার কাছে লাগে আনকাউন্টেবল, মানে মখলুকাত আল্লাহর সৃষ্টি আছে এই দুনিয়ার মাঝে, সুবহানাল্লাহ। তো আলহামদুলিল্লাহ, আল্লাহর এই নিয়ামত, আউক্কা আমরা একবার শুকরিয়া আদায় করি। আল্লায় যেন আপনারে আমারে ডাইনোসর বানাইছইন না, আল্লায় যেন আপনারে ফিফড়া বানাইছইন না, আল্লায় যেন আপনারে আমারে গরু, ছাগল, মুরুগ, আঁশ ইতা বানাইছইন না, অ্যানিমাল বানাইছইন না। আল্লায় বানাইছইন আমরারে কিতা? মানুষ, আশরাফুল মখলুকাত, যেটা কইছইন বেস্ট এবং উত্তম আমরা অইলাম। সুবহানাল্লাহ, আল্লাহু আকবার। আমরা কিতা শুকরিয়া আদায় করিয়া শেষ করিমু? সুবহানাল্লাহ। আল্লায় আমরারে মানুষ বানাইছইন, আল্লায় আমরারে মুসলমান বানাইছইন, আল্লায় শেষ নবীর উম্মত আমরারে বানাইছইন। আলহামদুলিল্লাহ। এই যদি এরকম ডাইনোসরর লাখান আপনারে আমারে বানাইতা, চিন্তা করি দেখরানি। সুবহানাল্লাহ। চিন্তা করি দেখউক্কা, আল্লাহু আকবার। আল্লায় এই জান্নাত বানাইছইন আমরার লাগি, আল্লায় আমরারে জান্নাতো নিতা। আউক্কা সবে আমরা ইটার মাঝখানে দোয়া করি, اللهم إني أسألك الجنة وأعوذ بك من النار। ওই দেখউক্কা পুলিশও আইছইন আমরারে সিকিউরিটি দিবার লাগি, দেখছইন নি? ওই দেখউক্কা, hello, hello, officers, all right? Look, hello, hello, দেখছইন নি? All right, thank you, দেখছইন নি? পুলিশও আইয়া আমরারে দেখরা সুন্দর, সবটা ঠিক আছে নি? তারাও আইছইন ইনো ভলান্টিয়ারিং কররা, thank you দেরা, গফ কররা, তো আমি হ্যালো কইছি, আমারে হ্যালো কয়রা। তো আল্লাহর আমরা এই নিয়ামতর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আল্লায় যেন আমরারে বানাইছইন ভাই বইন অকল, আল্লাহু আকবার। দোয়া করি আল্লায় আমরারে জান্নাতি, আল্লায় যেন আমরা জান্নাত সবরে দান করইন। আউক্কা সবে আমরা এই প্রোগ্রামো আইয়া যেন আমরা আল্লাহরে না ভুলি, না ভুলি আমরা আউক্কা সবে যারা এই লাইভটা দেখরা, এই লাইভর মাঝে একবার তো আমরা কইলাই সুবহানাল্লাহ, আলহামদুলিল্লাহ, لا إله إلا الله، الله أكبر، سبحان الله بحمده، سبحان الله العظيم، أستغفر الله، إن الله غفور رحيم। আমরা আল্লাহর কাছে অউ দোয়াটা করি জানি আল্লায় আপনারে আমারে সবরে আল্লায় মাফ করি দিতা, আল্লায় আমরারে জান্নাত দান করতা। اللهم إني أسألك الجنة وأعوذ بك من النار. اللهم إني أسألك الجنة وأعوذ بك من النار. اللهم إني أسألك الجنة وأعوذ بك من النار. ভাই বইন অকল, দুনিয়াত যে যেখানো থাকউক্কা, আপনে যেন দুনিয়ায় যেন আপনারে, দুনিয়ায় কিংবা ফ্যামিলিয়ে যেন আপনারে আখেরাত থাকি, আপনার মেইন টার্গেট থাকি যেন গাফিল করে না। যেরা গাড়ি চালাইন, অখন যেমন ধরউক্কা আপনারা ঢাকা থাকি যাইতা সিলেট, অখন যদি সিলেটর রাস্তা মুখে না গিয়া যদি আপনারা যাইন গি চিটাগাঙ্গর রাস্তা মুখে, আপনে গিয়া সিলেট গিয়া পৌঁছতা পারবা নি? সিলেট গিয়া পৌঁছতা পারতা নায়। যেত আপনে জোর দামি গাড়ি লইয়া আপনে বারইন না কেনে, চিটাগাঙ্গর রাস্তা মুখে গেলে কি আপনে চিটাগাঙ্গ যাইবা, আপনে সিলেট আইয়া পৌঁছতা নায়। তো সেম জিনিস অইলো গিয়া, আবার যদি একবারে ভাঙ্গা গাড়ি, গাড়িও যদি থাকে না, ঠেলা গাড়ি, ঠেলা গাড়ি থাকে না, রিক্সা, রিক্সাও থাকে না, যদি আটিয়া যদি আপনে বারইন, আটতেও পারইন না, লেংড়া আছইন, লেংড়া অবস্থায় যদি আপনে থাকইন, আর আপনে যদি নানি সিলেটর রাস্তা মুখে ঢাকা থাকি বারইন, আর আপনে ঠেলাই ঠেলাইয়া আস্তে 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 ও একবার না ইয়া সিলেট পৌঁছবা, একদিন না একদিন সিলেট পৌঁছবা, কারণ ইটা অইলো গি সিলেটর রাস্তা। তো আমরা জান্নাতর রাস্তা, আমরা যেসাদে কষ্ট করি না কেনে, যেসাদে অবস্থা থাকে না কেনে, আমরা যদি জান্নাতর চিন্তা করি, বলে আমরা টার্গেট অইলো গি জান্নাতো যাইতাম, যেসাদে করি, কষ্ট করি, এনজয় করি, ফান করি, মজা করি, এর বাদে আমরা যেসাদে করি, ফ্যামিলির করি, খেলাধুলা করি, আমরা যাতে আমরা মেইন টার্গেট যেটা আমরা জান্নাতটা যাতে আমরা ভুলি না, কারণ যদি আমরা যদি ভুলি যাই আর রং রাস্তা মুখে যাওয়া আরম্ভ করি, তাহলে কিন্তু আর জান্নাত পাইতা নায়, কারণ আপনে রং রাস্তা মুখে ধরি লিছইন। কারণ রাস্তা দুইটা, একটা অইলো গি জান্নাতর রাস্তা, একটা জাহান্নামর রাস্তা। আমরা যে সময় মারা যাওয়ার বাদে আমরারে কিতা কইন, منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى, আমরা ইটা কই। আর আমরারে কিতা কইয়া দেইন, بسم الله على ملة رسول الله। আমরা দুনিয়াত থাকতে যদি আল্লাহর নামো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো উঠলাম না, তা অইলে মরার বাদে আমরা মরি গেছি, আর আমরারে জিন্দা অকলে কইলা, بسم الله على ملة رسول الله। মানে আমি নিজে নিজে কিন্তু কইছি না, আমার লগে অখন কয়েকশো ভাই বইন অকল দেখলাম লাইভো আইয়া জয়েন অইছইন। ভাই বইন অকল একবারটা চিন্তা করউক্কা, আজকের এই ফাঁক থাকি আপনারার গেছে আমি অউ মেসেজটা দিতাম চাই, আমি মারা যাওয়ার বাদে আপনারা জিন্দা যেরা আছইন, এরা আইয়া কইলা بسم الله على ملة رسول الله। তা অইলে কউক্কা চাইন, আমি নিজে নিজে আল্লাহর নামে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো উঠছি নি? উঠছি না। তা অইলে দুনিয়াত থাকা অবস্থায় জানো করি। ওই দেখউক্কা, এই যে ডাইনোসরর যে জিনিসটা দেখলাম, ওই দেখউক্কা, কত বড় দাঁত দেখরানি, আল্লাহু আকবার। আল্লায় আপনারে আমারে ডাইনোসর বানাইছইন না, আল্লায় আপনারে মুসলমান বানাইছইন, আল্লায় আপনারে আমারে মানুষ বানাইছইন, আশরাফুল মাখলুকাত। এই মানুষ হিসাবে আল্লায় দুনিয়াত পাঠাইছইন। এই আল্লাহর শুকরিয়া একবার আদায় করি সবে, একবার কউক্কা আলহামদুলিল্লাহ। আউক্কা বাদে।